พี่หากปรารถนาซ้อน แสวงซ้อนสู่บาทยาง ปรารถนาหยาดน้ำนำน้องเข้าฮ่วมโพธิ์ มื้อนี้ครูนนท์มาเป็นนายพิธีดูแลพิธีมงคลสมรสอยู่ทางอำเภอส่องดาว จังหวัดสกลนครครับ ปกติเวลาไปงานก็ไปแบบฉายเดี่ยวนั่นล่ะครับ อาจสิมีผู้ซ่อยบ้าง เพราะว่าครูนนท์บ่มีทีมรันคิวเนาะครับเนาะ แต่ก็ยินดีร่วมงานกับทีมรันคิวซุทีมครับ พอแต่ไปฮอดจอดถึง เฮาก็ไปดูแลความเรียบร้อยเรื่องของสถานที่ และก็อุปกรณ์ที่เกี่ยวข้องในพิธีการครับ เพราะว่าเฮามาดูแลพิธีโดยเฉพาะ เพื่อให้ขั้นตอนต่างๆดำเนินไปด้วยความราบรื่น เหมาะสม สวยงาม และก็เป็นไปตามฮีตคองประเพณี โดยเฉพาะการจัดงานอยู่เฮือนในหมู่บ้าน เฮาก็ต้องอนุวัตไปตามวัฒนธรรมประเพณีท้องถิ่น สำหรับบ่าวสาวในงานนี้ก็เป็นคนพื้นเพทางจังหวัดสกลนครทั้งคู่ครับ เจ้าสาวของเฮาคุณแต้ม นางสาวศิริลักษณ์ อักษรดี ส่วนเจ้าบ่าวคุณจีโน่ นายวทัญญู ดาบศรีพายครับ เจ้าบ่าวเจ้าสาวสวยหล่อเหมาะสมกัน ญาติผู้ใหญ่ทั้งสองฝ่ายก็น่ารัก เป็นกันเอง สนุกสนาน แห่ขบวนขันหมากก็ม่วนซื่นโฮแซวครับ ซึ่งงานนี้ที่ไปดูแลก็เป็นช่วงของพายุเข้า เฮาก็ลุ้นฟ้าลุ้นฝนคือกัน แต่ก็ผ่านไปโดยดีครับ ครึ้มซื่อๆ ฝนก็บ่ตก ห้ำงานตัวละครับ พิธีมงคลต่างๆก็ดำเนินไปตามขั้นตอนเรียบร้อย สวยงาม สนุกสนานเฮฮา พี่น้องเพิ่นก็แซวดีๆครับ ครูนนท์เองก็พลอยได้พลังบวก รอยยิ้ม เสียงหัวเราะจากพี่น้องที่มาร่วมงาน ถือว่าเป็นงานมงคลรื่นเริงอีหลีครับ มีแต่ความสุขสำบายใจ แล้วก็ที่ขาดบ่ได้ก็คือบทกลอนที่ครูนนท์มักสิแต่งให้คู่บ่าวสาวทุกคู่ที่ไปเป็นนายพิธีครับ สิริรักษ์วทัญญูคู่สมรส เกียรติปรากฏยศเลื่องลือสื่อความหมาย สองครอบครัวอักษรดีดาบศรีพาย ฮักแพงหลายจีโน่แต้มแต้มแต่งดี ผู้ใดมีคู่มีฤกษ์แล้ว บ่คันมีนายพิธีก็เอิ้นใส่ครูนนท์ได้เด้อครับ ยินดีร่วมงานกับทีมรันคิวทุกทีมเลยครับ บ่ว่าสิเป็นงานบ้าน งานสวนอาหาร หรือว่างานโรงแรมครับ